कैसे बुलागो आगो इ पिलार हाथ में सिल्ली सिल्ली हिदिला हां एबे जे दांगा एंदा दिसु छी छुआ एबे सामान खाउ छी पिला मुरियाटे मार में मार दे मार मार ओ मामा मार मोर रानी ए देखो बाबू ए हटा कहां मुरिया रो तो हमरा हंदा कुसुमा काना बेटू जू बैठले की मुरिया में सनाई सके ए देख हेला हटा हटा मुरिया केंदन मार बेटी लागे करो ठीक कहलु ढीले रे तार मा छोड़ देबा के और मोर बुआ कहां कर बसते सर बांसी गारसा सब दे डिबरी रखु जे बेले केंदार मुरिया मार मेलो बेटी लागी करी पेटले करी हां हेला टूटी देवी कांदी नहीं बात गारसा कोन काई रे है बेटी लागला ती कहलु का जे ती पिटले कर बोलु का जे पीठी बनी की पेटी मुझे मोत पिट लोगे कर बोले ना मु यारा बोलु तुझे बोले केंदा एंता हां अंति अंति एंता हां अंति पूरा लोमेलो जमेला पड़ हेला सीधा ताती दे सर्वारिष्ट शांतिरिष्ट मरिबा पर्यंत बंची रहो उठ दुती शर्मा ठुतना हो दुती कहला गारसा मरि जा बुलछि मरि जा बोल जा बोलू कहलु का मरि जा बोलू एटा कहला बुझी नहीं पारि छिबो कहि छबे कथाटा पटी बागो बा नहीं कहला दिनी से कता कर कहि मुड़िया मार बोलो मुड़िया मार मुड़िया बोला मरि जाने मरि जा नहीं बोली कहि छे मु सुनि जे कहि छे हां तेल देसु कि नहीं हां केन देसु कोरे रे रे हती लागी तमर कोरे पेट पे तो उठे न हां रधा बड़ा कला कोरे रे नहीं दो के हां कहलु मरिया बोलछु समस्त सुनि छ तू तो कहि जे बोले उठा कहमी ए रक्त ते का बोली जानछु का बोलु सर्वारिष्ट शांतिरिष्ट जेते दिन बची थिबू प्रत्येक वर्ष छुआ पिला पाइस्ट के पाइबो बोल एस करिष्ट बोली ओह जेते दिन बाची थिबो एस करिष्ट केहे ने मोर बोलु ने हां हां हला हला मुझे मरि जा बोला बोलछि नहीं मोरनो तुझे काय को इ पिला जानबा कि नहीं बोलछि के इ पिला काहला नहीं जाने के वा केड़े केड़े कवर करि पारला न हैं डेली कुकरा डखारू हदा हल फांदी जाउछे हंता का हां मामू गो ए बाबू हे बुढ़ा रोसे बोल जुगा से लोटा टिके टिके हे दिला कोरछा जुती जुती कोरछा सुखाई देला न लोटा कुरकुटा हे गला न हंता के ए बाबू ननर बोला गो काजे डाक्स राती ए पिला ननर बोला गो काजे डाक्स राती ए भालू भालू काहे होला रे हां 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 ए बाबू ननर बोला गो काजे डाक्स राती बाबू ननर बोला गो काजे डाक्स राती निदो आला बेले मते निदो आला बेले मते निदो आला बेले मते गाल स्वार पे निदो आला बेले मते काजे दला डाके बाबू ननर बोला गो काजे डाक्स राती ए बाबू ननर बोला गो काजे डाक्स राती हां नंगल बदले देला हल टिके नहीं आड़ से आड़ हेबे अरे पीतो पहला नो एड़की नंगल फानु छु हां एड़की लाग ने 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 घाटी जा नहीं যদি বড়টা ফাঁদু छु कि नहीं छोट नंगल फांदू वाला हल आर खिचबे सल सल पलाबे ताका जना ने पड़े मामू को सुई थेले पालन करे डाका सुभिला कोन रे डाका सुभिला कोन रे सुई थेले पालन करे डाका सुभिला कोन रे डाका सुभिला कोन रे आ तुमरा डाका सुनी फिला तुमरा डाका सुनी फिला थकला मन छते बाबू ननर बना गो काजे डाक सो राती बाबू ननर बना गो
করি না হীরা সাজ যাবস্য দুতিকা গো দুতিকা মতে গোপিয়ে চিনিলে নাহি গো দুতিকা দুতিকা মুই আজ মঝা নদীরে ভাসি যাবার উপরে আছে না হেতি লাগে মুই তোমাকে ডাক দেইছে পতরা আর পারে খাওয়ালা মুই মঝা নদীরে ভাসি যাবার উপরে আছে কে কাগর গাদি জুসি গাই পিলা হগ হে নদীর কথা কহছ কা কে গাদি যাউছে আর মজা নদীর ভাসি যাউ রত আজি কালি সরকার সব গাথি পানি সুবিধা কলানো বলে কা করবু যেন গাঁর পানির সুবিধা হেলা গা খুল হেটা পেচ পেচালা জানথি হেটা যাহা কহিলু সত্য আর ভিতরা নালিন পেট পেটাবা একা কেনটা হেন হেন নালা ଦେଇଥିଲେ ବି পেচ পেচ রত আজি কালি সেটা পেট পেটো কে জনতা হোগে কাদো বি হো হ্যাঁ আজি কালি সরকার সব গাথি পানি সুবিধা কলানো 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 লোক যেগনা ঘর নলকা ভি কুড়িছ হ্যাঁ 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 পাতাল বরি খুলুছ হ্যাঁ যদি তোর মা কেন মা মান কো টঙ্কা দিছ দেলে পান দুগ্রান উলারে গাতু দুলারে বড়তু ঘিরে খাইলে গুরছ হ্যাঁ মা পর টিঙালি চটু পিলাম কোন সাং হচ্ছে নদকে গাধি যা ভাসি যাচ্ছে বলুছে যা ভাসি যা মা আমার কা যায় আসি কা বইলু কা বইলু কহ তো কেনতা নদী ভাসি যে হে নদীরে বলছ আমি কা জানো মা মুই ভাবন নদীরে ভাসি যাଉଛି মোর ধন হেতি লাগে তোমকে ছিনবে বলিকে ডাক দেইছে কেনতা লাগুছে মতে নাই কহন বাবু গণেশর কহি দেব টিকে কেনতা লাগুছে কহে বাতটা তুই কহ কেনতা লাগুছে মতে ভাল না লাগবা আগ খালি পছাল মতে ବି ଭଲ ନି লাগবা মতে ବି ଭଲ ନି লাগবার গো গুটে পেশেন্ট সবানি ফের গুটে মারি বলছে হয় র গুটে পছরে সারছে তা তুই নম্বর রহ মোর পছে কা এই পিলা পছে গুটে পরে গুটে বলে সত্য কেনতা লাগুছে বইলু কেতে বে লাগবা গো তোর মার থুতনা লাগবা রইতা তো দেন ডাকবি কেনতা লাগুছে বলি বাপা মতে ভাল না লাগবা দেখু চুকা লাগা কেতে টাইম লাগা রইতা র গুটে পেশেন্ট সরবর সত্য কেনতা লাগুছে বইলু মতে ভাল না লাগবা আগ ফাল পছ ফাল মোর আগফাল বলে আগ ফাল বল তোর ঝাড়া কিলো যাউছে হ্যাঁ যাଉଛି র হ্যাঁ টিকে করে হ আরে আরে কাই পুলিশ তুই মুই নম্বর রথিলি যে তো সয়লা ন তোর টাকা না সুবিধা মতে ବି ଭଲ ନି লাগবা কেনতা লাগুছে ଭଲ ନି লাগবা কেনতা লাগুছে তুই পুরো ডাক্তার হইছু তুই কহ মতে কেনতা লাগুছে না হয় মুই বইটা কি দুনিয়া তোর ধান দেখবি তা দেখবি থুদা হয়ে গুড় দেখবি মুড় দেখবি গুড় দেখু বলে দা কেনতা লাগুছে কহ ডাক্তার নিয়ে গলে আগে জ্বর হচ্ছে খাসি হচ্ছে লসম হচ্ছে সর্দি হচ্ছে বলে ওষুধ দিলে দেবা না লিখি দা উপর আদালতে পঠে দেবা মতে বিলকুল ভাল নি লাগবা কেনতা লাগুছে মোর গুটে বড় প্রবলেম হই যাইছে কাণ প্রবলেম হলা খাই সাইলে আর ভোক নি লাগবার ন আর কাণ আছে সুইক উঠলে টোটাল ঝুমরা নি লাগবার আখি বড়চপ দেলে বি নি লটকুছে গুটে কথা কর হ্যাঁ মনে মেডিসিন নাই না বাপা মেডিসিন কে সরি যাইছে আর যেন আজ্ঞা ডাকিছেন আমার সে করতা আজ্ঞা হে আজ্ঞা को পচরাবো যে না টগমেন কেন রহুছে বলবো হ্যাঁ টগমেন পাকে পড়ে যাব বরকসটা সুজা দুইটা দিও বলবো বরকসটা বলে বনে এতে লম থিবা মোটা মোটা থিবা হ্যাঁ মোটা মোটা থিবা নি আগর সুজা তো জানিছু সুজা দুইটা দিও বলবো পুরা 2 দিন নে যা কিলো হয়ে পুরা না রে মা মুই কাহাকে চিনি যে কাহাকে কহমি তুই মোর মা তুই মোর বুয়া তুই মোর ককা কাকি ঝি ঝিয়ারি মাহাজি মাঝি বাস গার সারপু মাঝি এবার ভাঞ্জি বস গাঁজ রে আমি তো না কহ তোর মার খুদনা কহসু পিলা কাহলা ডাকলো যে কথাটা কহ মতে এন্তা এন্তা লাগি যাউছি কহি দেমি হ্যাঁ কহ মতে কেন এন্তা এন্তা লাগছি কেনতা গলা এন্তা এন্তা মতে ବି তোর এন্তা লাগুছে হ্যাঁ হ্যাঁ কহ কেনতা হলাই কহ হে দুতি কামর লহরি লতারে এ দুতি কামর কোন কলতা গো দুতি কামর লবঙ্গ লতারে দুতি কামর কোন কলতা কোন কলতা কোন কলতা বনে মোটা কবার হরে ফাটি যাবার গাছ কা করে সাউজি রে নি ফটাই দউছা এ ধন শুনবা বলে কইতে মুই পদন কথা গো শুনবে হ্যাঁ এ ধন শুনবা বলে কইতে পদন কথা রে দুতি কামর লহরি লতা গো দুতি কামর কোন গলতা রে দুতি কামর লবঙ্গ লতা লবঙ্গ লতা কেড়ে গুলগুলা হই কি কউছি পিলা নাই বনে কবারটা হ্যাঁ বনে 8 ডেমর কবার কে বলছে ঠিক এ দুতি কামর লহরি লতা রে দুতি কামর কোন গলতা গো দুতি
দুধি কামর কোন কহলতা গো দুধি কামর লবঙ্গলতা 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 দুতিগা আগ মৈথিলি কদমর তলে তুমি গল যমুনা জলে গো তুমি গল যমুনা জলে তুমি গল যমুনা জলে মৈথিলি কদমর তলে তুমি গল যমুনা জলে রে তুমি গল যমুনা জলে গো তুমি গল যমুনা জলে তোমার ঠানে থিলা সুন্দরী ননিঠে লহর মনিঠে দুতিগা এ তোমার ঠানে থিলা সুন্দরী ননিঠে লহর মনিঠে গেলে রানিঠে নুয়া ভুয়া সেন্টে কি মুটি ভাবিনি পারবা টিকে তিনটা কর হ্যাঁ টিকে তিনটা কর মু কি যে টিকে ভাবিনি পারবা যে আমার বুটো খেলু মতে কেনতা কলা জানিছ দুতিগা কেনা করা পিলা হেমতে আড়ে দেখি করি নালা কথা গো মতে এন্তা করে আড়ে দেখি দিলে কের ফালি করে হসি দিলে আর কথা বি না হেল কি বুঝে মু ভাবিনি পারবা যে দুতিগা হেমতে আড়ে দেখি করি নালা কথা রে দুতি কামর লহরি লতা গো দুতি কামর কোন লতা রে দুতি কামর লবঙ্গ লতা লবঙ্গ লতা লবঙ্গ লতা দুতিগা আর কাহে ছে জানিছ কানা হলা আগো কপালে তার টিকলি টিকা গুড়া মুহা চট করুথা গুড়া মুহে চট করুথা গো গুড়া মুহে চট করুথা ইতার নজর দেখ তো কেন কেন দিকে পড়িছে যে হে টিকলি যেন মাখিটা যে হেটাকে বি নজর করছে যার মন জহি রসে আর মলি ফুল ফুল বাস দুতিগা এ দেখলা বেলো আগো দুতিগা মতে লাগুছে কাছে সেটারে লাগুছে কাছে সেটা গো লাগুছে কাছে সেটা মতে আড়ে দেখি করি না কথা গো মতে আড়ে দেখি করি না কথা রে দুতি কামর লহরি লতা গো দুতি কামর কোন কহলতা রে দুতি কামর লবঙ্গ লতা লবঙ্গ লতা লবঙ্গ লতা দুতিগা তারপরে কাহে ছে জানিছ কানা হলা এ ধাজগুড়ি কজলি আখি চালু থিলা রেড়িকে দেখি গো চালু থিলা রেড়িকে দেখি চালু থিলা রেড়িকে দেখি से टिकली के भार मुंह के देखला जे देखलु बोलू हां हे मुर्गाजी के चालू दिला रे केन के देखू दिला तार नजर दे हेटा हेटा कहू छे हाँ। के केंदा चालू छे हाँ। काना माखी छे हाँ। केंदा दिसु छे इमने सोपानी खावा की मोटा कंदा चालू दिला जानसु बाबुरे गणेशर ओ আর গোটে কথা হলে কেনতা হাতা কহত केंदा वो আগ পড়ি গলাম দুইটা কহ দুতি কেনতা নাই হাতা রে কহ দুতি কেনতা নাই হাতা हे पड़ी गले माने दुहिटा सुखा माटी कादो तो हेता रे सुखा माटी भी कादो हेता तोर मार थुतना हेता विद्यालय में बेच बेच ही जाता जगह দুতিগা আগ পড়ি গলাম দুইটা কহ দুতি কেনতা নাই হাতা রে কহ দুতি কেনতা নাই
লতারে দুটি কামর লহরি লতা গো দুটি কামর কোন কহলতারে দুটি কামর লবঙ্গ লতা লবঙ্গ লতা লবঙ্গ লতা তুমি জানি নাই পেল এ কাহার ঘর ভাষণ গুঠে হেটা এ কাহার ঘর ভাষণ গুঠে হেটা গো দুটি ধার মহিটা যেতে টঙ্কা শাড়ি পিঁধিলা গুড়ি পিঁধিলা গুড়ি পিঁধিলা গুড়ি হ্যাঁ হ্যাঁ কেতে টঙ্কার শাড়ি পিঁধিলা যে হ্যাঁ সস্তিয়াটা রে বেড়া হেন্তা কা যে নেট শাড়ি বলিস তো হয় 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 ঢোলো ঢোলো দিছু হ্যাঁ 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 এটা সস্তিয়াটা হেটা সস্তিয়াটা হে চালি গলে কা সুন্দর দিশুথা এ সপুরে ওটাকে মানে যাউথা গো দুটি ধার মহিটা এ কাহার ঘর ভাষণ গুঠে হেটা এ কাহার ঘর ভাষণ গুঠে হেটা গো দুটি ধার মহিটা তারপরে কাহেছে জানিছ কানা হেলা আগো কপালে তার টিকলি টিকা গো ছটকি যাউছে নাই টুড়ালা দিলে কথা খেলা লেখে লাগুছে নাই টুড়ালা দিলে কথা হেলা লেখে লাগুছে আমরে সে মোর সুন্দরী মুহি মতে নাই টুড়ালে বি কথা হেলা লেখে লাগুছে মনটা হানে আছে আর কেনতা নেই লাগবা মন তো হেনতে ঘিজনে নি হেতে লাগি পিলা তা বাবুরে নাইট উঠালে পছে নাইট উঠাতে হেলে মোর পাশে পাশে থিলে মুই আঁখে আঁখে দেখুଥିଲେ মতে ভাল লাগতা আগে নাইট উঠালে নইলা হেলে মোর পাশে পাশে থিতা আঁখে আঁখে দেখুଥିଲେ খালা পিলা লেখে লাগতা নাইট উঠালে নইলা হেলে মোর পাশে পাশে থিতা আঁখে আঁখে দেখুଥିଲେ খালা পিলা লেখে লাগতা তুই মিতাঞ্জলি যাউথিলা গুরি যাউথিলা গুরি যাউথিলা গুরি আর কাহে ছে এ স্বর্গর জন কে রবলুথা স্বর্গর জন কে রবলুথা গো দুতি ধার মোহিতা কাহার ঘর ভাষণ গুঠে হেতা এ কাহার ঘর ভাষণ গুঠে হেতা গো দুতি ধার মোহিতা দুতিগো আগো এথকু উপায় করব হন মনে সুমরি হাতা বচন মন্দে মন্দে হাসি কহন্তি জুতি মন্দে মন্দে হাসি কলন্তি জুতি কহ কাহাঠারে বলিছি মতি তাপাসকু ଯିବି ମୁଇଁ আগ কহিবি বচন মহিবি তা মন আগ কহিবি বচন মহিবি তা মন বাপ ধন বর্ষনা মনକୁ ଦେମି ଭେଟାଇ আগো শ্রীকৃষ্ণ বলন্তি ষোল
যার মধ্যরে রাধিকা বড় সুন্দর শ্রীকৃষ্ণ বলন্তি ষোলো যার মধ্যরে রাধিকা বড় সুন্দর বিশেষে অটন্তি রাজ দুহিত আরে বিশেষে অটন্তি রাজ দুহিত আকাশ কুদতি চলা তুরিত গো মঠে রাজ তনয় আরে কহেবু বুঝাই আনি দেবু রাই আরে কহেবু বুঝাই গো আনি দেবু রাই দুতিকা গো সজনী গো চান্দমুখী সজনী গো মতে আনি দেবু রাধা রাই গো আনি দেবু রাধা রাই से जन गोप प्रमोर से राधा माय नहीं मोर माय लगे में पागल है गले और जनता को हेला गाय मोर माय के तुम्हें आने दियो बोले डाक दे मामू एंता पिला मने बिस्मोरा खासन और मोरसो আর খাইমি বলুছিলা हैं ওই মনা কইছে बोले तो लगे मानलानी হ্যাঁ जे नागो मामू हे गोपपुरा जेते भी माझी ओजन टुकेल ओजन हे राधा संपन्न सुंदरीटा है सुंदरी कथा कहस है जमुना के जे नहीं गाधी जास है जन घाटे अड़की रे पत्थर আছে গো अंदा के रेडी रहती है सो है पत्थर लेखन भी तुम्हें नहीं दिसबा হ্যাঁ তুমি নাই দিছগো না हे भाई खेर जी का बोले तो टुड़े आउ छे আর का बोले কথাটা कहू जे मोते लाए लागी छी কেনটা आए কাহলা রে हेतार आंख देखो बोला पहला तो एड़की एड़की आंख गो আখির রে কানা ওঠে गणेशर तुई भल भाबे देखि जो पासु रो एक हां আগে তোর মাই সেটা भी नहीं देखबा तार फोटो भी नहीं देखबार मुई ना हो तार आंख रहू छे एड़की एड़की आंख हां আর ডাঙ্গুড়িটা বলো রেনতাটা তুমি দুরিয়ারু দেখিছো কি পাশে দেখি আরে মই সকাল বেলা তার সঙ্গে গাধু ছে হয় না রে পিলা যেতে অছন সমস্তে কানা হে সুন্দরীটা हां রত এক গাড় সে রত রে ফটো মানে বলে মোঠান भी सुंदरी আছে तुम ठानु कितनी कते सुंदरी अच्छी एंता बोना बिछना निको हां हेंता तोर मां के जदी इनर पिला मने दांतरी डाबले हो करबो का कहो केन लागी हां करमे बा যদি দাঁতরে হইদিলে হ্যাঁ কর हां करमो गले না বা हां মতে দেখ তো বানু छे নে ধরবো অছন মানে মামু গুটে কথা গো কাঁ করে এতে লোমা চোড়া হয় টাইম भी সরি গলানো हां জানা হেলে হউ পছে ই থরে जनता करे हेला जो নি যেইথিতি हां আগো টুকেল থিলা বলকে সেলুয়ার জম্পার যেটা লগছলি তার দন দন চালি যায় हेंता का हां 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 छोरो साड़ी पिन जे बेपाटे कम हो जे नी करवानो छाड़ी दे है गो जे मोर कथाटे मानबुरे पिला काय कथा यारा साड़ा नी हो हां हां ती मोते रख হে ये सुना तो जहार मन जहाके रसार मोली फूल फूल ताके बासे तुम्हें जहकरी सुंदरी थिले भी का करस मोर मनटा से मोर माई ठाने अछि শুন তো হে মা শুন তো তুই যে নি কହୁଛୁ মতে রগ বলি করি হরে রজা ঘর পিলাকে রজা ঘর টুকেল হেলে সিনা সাজবা আর ই মা পর সুগবাসী ঘটা কলেজ করে চলুছে রখবা শুন তো তুই যেন্তা বুढ़ी के मुई भी हेंता बुढ़ाल न तुई मुई हेला सिना भल हेबा तुई मुई हेमा रत हरे गाड़ से मोते बुढ़ी बरस जे बुढ़ी हेले भी हाड़े रस अछि हां मामू ठीक अच्छे गुटे कथा कहमा कह मोर बांक चुलिया ए तुमे गोपी मन चोर गोपी मन चोर गोपी मन चोर ए तुमे गोपी मन चोर मोर जामुटालिया कह मोर बांक चुलिया ए तुमे गोपी मन चोर गोपी मन चोर गोपी मन चोर ए तुमे गोपी मन चोर मोर भाव भलिया कह मोर बांक चुलिया
राधा के तो बोलू माई माई संगे पिरती कहीं गो माई संगे मोर पिरती कहीं राधा के तो बोलू माई माई संगे पिरती कहीं गो माई संगे मोर पिरती कहीं कहीं पाई भाव मोर रखिल माधव कहीं पाई भाव मोर रखिल माधव बुझाई कहिब मोर जामु डालिया गो कह कह मोर बांक चुलिया ए तुमे गोपी मन चोर गो गोपी मन चोर गो गोपी मन चोर ए तुमे गोपी मन चोर मोर भाव भलिया गो कह कह मोर बांक चुलिया कह कह मोर बांक चुलिया पिला হ্যাঁ পকালা আর পটিয়া হাজির আর পটিয়া পকালা না বলে কেনতা করি হেবা রে বাবু হ্যাঁ কেনতা করি হেবা কহবাকে পড়বা কহেবাকে পড়বা হ্যাঁ হ্যাঁ না হলে তো তাগর সমর্থক দেখুছি ইঞ্জেকশন নেই বসলে না হ্যাঁ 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 ডাক্তার লাগলা তুরা লাগিছন বাবু রে মাইকে কাহারা যে ভাল পাইছ বলে যে মাইকে যদি ভাল পাইথিবু হ্যাঁ অচিন্তা জীবু হারাবে তা দিবুয়া কেহি কিছু নাই কহ হ্যাঁ হেতি লাগে আমি মাইকে ভাল পাইলি হ্যাঁ বেশ কাহলা মাইকে যদি ভাল পাইছ অচিন্তা কাহি যাউଛୁ বলে মামু ঘরকে যাউছে কাছে রে বলবে দেখলা বেলকে তোহি মহি অচিন্তা ঘরে খাইবু আর অচিন্তা কেহি কিছু ডাউট নাই কর নাই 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 হেটা নি কহবার মুই হ্যাঁ হ্যাঁ তুমি তো মাই বুঝা তোমার মায়ের সাথে বিরতি কেদার করছ ওহ পিরতি কথা কহেল আর মায়ের সাথে কেন প্রকার তোমার ভাব রাখলো তুমি মুই হে কথা পত্রছে হ্যাঁ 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 বড়ি সস্তা সুন্দর মজবুত করা হই যেটা নাই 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 হই নি পারে বলে কেনতা করমা গণেশ্বর কহি দেমা কহি দেমা হ্যাঁ তাহলে কহি তো দেমা হ্যাঁ হেলে জবাব করা যে মাই ঘুরকু আনি দেবে কি নাই যে না গো কহি দেলে আনি দিয়ে দিব তো মোর মন কে লাগলে এটা কা তোর মন এমা নাই তোর কামড় রে তোর কামড় তা গো মুই যেটা পত্রেছে এটা কহেলে শুন তো তোর যদি মন বলিকের গুটা জিনিস আছে আমার বুড়া সঙ্গে জিমু রত হ্যাঁ তোর যদি মন বলিকের গুটা জিনিস আছে সুখানের ছাড় তো দেখমা মোর মন কি তার মধ্যে গো ফোন করে বনাইলো না হলে তো খারাপ এনে কে তুই কহতাল তারপরে কথাবার্তা বাবুরে কেনতা করবা কহি দেমা হ্যাঁ তাহলে মন দেখি শুনা হ্যাঁ হ্যাঁ কান্তরার বালি করে দে এক নম্বর ওকে ও আগ ব্রহ্মকল্প সত্য যুগর কথা মুই বুঝাই দেউছি শুনা দুতিকা ব্রহ্মকল্প সত্য যুগর কথা বুঝাই দেউছি শুনা দুতিকা রাধা জন্মিছিলে রাই নামরে আরে মুহি জন্ম দাম্বোদর রূপরে যে আম্ভে পতি পত্নী জান আগ যুগর শেষরে হে গোরাই কহুছন্তি আরে যুগর শেষরে গোরাই কহুছন্তি দাম্বোদর দাম্বোদর প্রভু মতে কি পছন্দ কল দাম্বোদর দাম্বোদর প্রভু মতে কি পছন্দ কল মতে কি পছন্দ কল ব্রহ্মকল্প সত্য যুগরে রাধা রায় নামরে জন্মগ্রহণ করিଥିଲେ হ্যাঁ হ্যাঁ আর মুই দাম্বোদর রূপরে জন্মগ্রহণ করিଥିଲି আচ্ছা। ଆମେ ଦୁଇ ଜଣ ହଉଛୁ ପତି ପତ୍ନୀ ଯୁଗ ବ୍ରହ୍ମକଲ୍ପ ସତ୍ୟ ଯୁଗ ଯେତେବେଳେ ଶେଷ ହେଇ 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 ଆଇଲା ବେଲକେ হ্যাঁ হ্যাঁ এই সমୟରେ
राई मते का बोले जानछ का बोले प्रभु जुग से सवार ऊपर के गला न और तुम्हें मते कथाटे छंदी देलो तो से समय मुई का बोली का बोला आगो आश्चर्य होइना आंभे कहिलो आर केउ कथा तुम हमको छंद करो मैं आश्चर्य हो गली राई एते दिन बही गला मुई तमे तो सब मर किछि आर मुई फेर केन कथा छंद कली जे तमे कहे सब बोली हाँ। तो राई से जगह रे का बोला का बोले आगो राही बोले चोरा पिरती आर किपरि ताहा कहिबो झटती जे मु कहिली सुना सखी अगर स्वामी स्त्री सहित गो चोरा प्रीति नु है अरे स्वामी स्त्री सहित चोरा प्रीति नु है ए सजनी गो थाए अन्य ठारे चोरा प्रीति चांद गोरी रे सपुरमुनि थाए अन्य ठारे चोरा प्रीति अन्य ठारे चोरा प्रीति जेते बेले मते राई पत्राले हाँ। प्रभु मते छोरा पिरतीर कथा नाइ कहलो अच्छा अच्छा सही समय में बोली राई के हाँ आमे दुही जन तो स्वामी स्त्री हाँ हाँ इने चोरा पिरतीर कथा तुम्हें जानी नहीं पारे अच्छा अच्छा अन्य अन्य मान्य जदि थिबा आर पिरती होथबा बोले सेटा होचे चोरा पिरती हाँ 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 हां चोरा पिरती ओका ध्यारी हां मामू भांजी बेस माई भंजा माई भंजा इटा हला चोरा पिरती हाँ। आर स्वामी स्त्री सहित जन पिरतीटा हेसी हाँ। एटा होचे सच्चा पिरती हाँ अच्छा अच्छा इरा बा तापरे से हां इरा बा हमर जाते हाथी दा धरी कर बिहाव जानी गिरी सगे हाँ सही जागरे भगवान कहले का बोले? आगो सुबाहु द्वापरे तू है बुराधा अरे मु कृष्ण मान्य रे माई भणजा कृष्ण भगवान कहले जे सुबाहु द्वापर आसले हेना ती राधा हेकरी जन्म हेबु अरे मैं कृष्ण हेकरी जन्म हेमी और आमे दुही जन हमर मान्यटा माई भंजा हेकरी थिला बोले मान्यटा अलगा हे गला अच्छा अच्छा कहला मान्य अलगा हे गला हाँ। आगो सुबाहु द्वापरे तू हेबु राधा अरे मु कृष्ण मान्य रे माई भणजा अरे गोपेशी ने जानिबे माई भणजा चोरा पिरती हेबो बड़ मजा गो आम्भे तो जीव परम अरे तेणु माई ठाने मुई देई अछि मन आगो तेणु माई ठाने मुई देई अछि मन बाबू रे गणेश हाँ हाँ बुझेई दे टिके हाँ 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 का वाला बाबू बुझी बालो का हाँ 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 और सेति लागि तोर हाँ। मैं के मन करी छ हाँ। हेला सेथि लागि मुई माई ठाने हे चोरा पिरती कथा जेते बेले कहले ब्रह्म से बोलो हां ठीक है तो सेना में मोर आमे राधा कृष्ण होछन स्त्री पुरुष ये माने जुग जुग रे सोबले राधा कृष्ण स्त्री पुरुष हाँ, हाँ। तो ई चोरा पिरतीर कथा जानबार लागि बोली गिरी मुई राई के राधा हे के जन्म हेबु बोली आर मुई कृष्ण हे के जन्म हेली हमर मान्यता माई भंजा हला स्वामी स्त्री रू माई भंजा हे गला हाँ। हला ई गोपेशी ना जानंती माई भणजा चोरा पिरती हेबा बड़ मजा जे आम्भे तो जीव परम अच्छा अच्छा आर तेणु माई ठाने मुई देई अछि मन हाँ आम्भे से ही राधा कृष्ण प्राण धन रे भणे अधम भी बिना